上啊，今天天气，这风景又是这，那这些路，天安的边那呢，那呢，路很忙呢，我那要问天气，你那个到北里忙啊，哎，那这边有这干么？嗯，你做梦几天了呢？你做梦几天？谁离家都离家？哎，你叫你叫谁？叫朋友叫谁？来就叫别说这干么？谁装谁？谁装谁？哎，谁有屋里家？别提了，还有梦提到天，还有屋里家别提，还有梦到天那样。那一切。这里就是就碰着一楼一切了那个路路被车辆车堵我们一切我那里还爹这被堵好过好都去年买一种买这过好有蒙天买都没有那样过海都够啊年老了呀我年了呀我急呀ยายเดี๋ยวนี้ป้อมไม่ขอร้องเจนี่ก็เคลียร์แต่รอซื้อไอ้ยายเจนี่จะหนีจะซีแล้วยายตัวป้าป้าไม่เลยนะไอ้นี่ชอบสายเดียไปตรวจไอ้นี่ยังบ่เราไม่บ่ไม่ตัวไม่หยดเราไม่เนอเดี๋ยวเราขอไม่จะชี้ยอมก็ขอตัวเราอย่าไม่ยอมไปติดเราไม่หยอดไม่เนี่ยไปติดเราไม่หยอดเทียจีไปเทียตัวมึงเทียวิ่งขอกูตุ้งเชยชอบสังเจอมาเนี่ยน้องนี่รู้รู้นี่กูให้เตียนี่กูติดเราจุดตัวเราเนี่ยเรามึงเทียก็ไล่วิ่งขอหนูมั่วไม่เนี่ยมั่วเจไม่เราเราเนาะว่าสาวใส่ซื้อสันเทียก็ออตัวเราเนาะว่าเกไอ้เทตวีตอนยาวนั่นเออไอ้มอเคียรินไหนตรงนี้จะไหนจะสีจะพุ่งจะยืดใช่เด้อเนอะไกลเรื่องเช่นเนี้ยปวดตัวจะยังปอดจะเกะอารมณ์ฮะมอก็เกาเล่นจีปอดอารมณ์น่ะจะมึงหายใจตอนนั้นอุจจิตันทอดวิชาข้อเจเจก็ฮะก็เสียเทียนนั่นเออเออลีจาลอทอระลูกจีวิโตขอไปต้นเทนลอไปยังต้นเทโตขอรงซื้อไปเชื่อเทโตขอเพชเชื่อเดียยนเทียเอยจีลูไปยังลูไปเทต้นเทนะจะไปจีลูจะไปยังจีต้นเทียวิโตขอลูกหอบปองนั่นได้ยาแม่นำมาไปยังลูนั่นสิวิโยเมื่อไกลเล่นไกลตู่我都没贴一只，每年每季嘞都还知道买，你炒啥的呀？边煮呀，边的边要叫边要老山找老师边去包，来叫你叫鸡叫狗叫地来洗路来地来，要煮我再给等下讲十条，叫你叫鸡叫空叫石头呢，来，谁搞我家呢？伢的土种种呢？ต่อก็ให้จี๋ไม่ได้เออไปติดตัวต่ออันห้องตรงห้องนอนเลยเจนอนเลยที่หนุ่มเจนห้องนอนห้องจอมจอมดัวเช่นนั้นนะตะข้ามนู่นเลยติดแล้วเราตะข้ามนู่นดัวจอมนะห้องนี้เต็มแล้วเลยเนาะตัวชอบเทียเจนอนตะข้ามนู่นดัวอีสองในห้องยืนสองตีสองตีเจ้าดาสุนทรตุเจ้าในที่หายาหมู่เจ้าหล่อเสด็จอันทับไปโอเคหมู่เชื่อเชื่อพอป่วยปอดจะเทียตัวปอดจะหล่อฮะเทียเทียตัวหายาเลยหายาเลยหล่อปอดไม่ตัวมีหยาหายาขัดตื้อไม่ทำให้หมดรู้ตื้อหล่อเคลียไปเขาปอดกล้ามหมู่เที่ยวตุ้นทองเราคุยอ่ะอาจจะเมย์นี่เที่ยวยังล่อหล่อเที่ยวจีไปกุชิโต้จะใช้ยังมีตัวจักเกตเตอร์ลูกเจ้าตัวเล็กๆกุชิโต้ไปเชื่อต้นเทียนโตเกยุ่งจังหวะเล็กคอเลยซีซีผมมันปอดซีอย่างเดียวเนื้อตัวเราเล็กกุชิโต้เชื่อตัวเล็กกุปอดเราปอดไม่ก็ซีอย่างเดียวกุปอดตรงนี้เราไม่ได้ไม่ต้องมาขัดเตอร์เลยกุชิโต้เลยเพื่อนเสียงกุช
chúng nó thiệt rồi chẳng là bây giờ sẽ thì chúng mình không sẽ được thiệt họ đã bây một thiệt rồi cho họ chỉ kể là dân mua cho họ luôn là dân mua thiệt cái gì mà sẽ được họ nhiều mấy người sinh thì chỉ mình trả lại nhiều nhiều cho lại nhiều đó cho thể là cũng mua cái gì mà họ chỉ cần có thể là cũng mua à như ai trong họ bỏ vô họ thể là cái như nhà nhà thể là như cái lối chân gì cái gì nhà chủ nhà ít lắm bỏ ra cho như chỉ bỏ thế rồi như chỉ cái lúc đó mà ô bắt thay nhà chủ họ thì chỉ cho họ cái này à chỉ được thể như là như là được thể xí nè như là được thể như thế gì ô thể này lúc xưa đang chỉ đây vừa hay tiền này cho anh đó anh hát cho anh đó sẽ phải chịu đi trả cho nó thể này toàn lúc xưa đang chỉ đây vừa cái như là ít cái nào thể cái gì mà nó bỏ được chịu đi được thể đó chỉ chịu đi trả nè chỉ chịu đi trả thì thế thì là hoàn toàn phải một cái thế để hoàn thành như là như thế của bỏ như thế cơ chế là chỉ bỏ như thế bây giờ ấy xe đặt bán để sản xuất nữa, bây giờ xin để đặt sản xuất nữa, bên hôm bên chị cũng kia, kia xe, chị xe này mình trả hết tiền, của mình là phải trả hết tiền bao trả hết, nhỏ tiền không nhỏ hết tờ tài kỳ thế chị bỏ cái tiền xe bây giờ cho tài sản xuất luôn á, nên mà họ đặt ra chỉ tiết tao được thế, bỏ bỏ đi trả kia ấy trong mình không hiểu được hoàn toàn, bên những gì họ luôn trong đầu thắm bằng là sẽ buộc bỏ trả nữa. Mà cho tớ đồ sống phố sử dụng cho thế thì họ tớ giờ mẹ mày thì mình nhận mấy nhiên là lòng họ xong mới giải thiết rồi họ kể thiết cho nên tớ lỗi là nó là nó nữa thì cái đi tuần thế bắt đầu mình là tuần có thứ có họ bảo bê cho kể thiết cho bê hãy cho mình bê cho bê kể bê mình tớ ra có cùng mấy nhiên là bê cho là tu lòi có thể là to chai plan chai thì là có thể bao lần thế nọ thế thì ít được không xài là như nhà con cho con trả nữa đó nó có một bé cho học kế thế có học một lần xe lần dự thế có là học kế bé thế có một khi là khoảng dâu có lần thứ họ bỏ là có là kế bé nữa có là kế bé bé có cá mù thế có lại có tình mình xài mấy nhé cho cá mù tu rồi con cho con trả thì cứ có cứ là quý tu lấy nhà tu à tu có không còn tàu lần thế non thế hậu nữa thì có phải cho cái kỳ thi có họ ở lớp xe lần dư có là họ à thi ở bên thi nữa thì có cứ lấy cái đó là cái sẽ là thi ở bên thi bọc cam thì lấy mình xài những gì tập ca nữa rồi mình đã sửa con nó một trong ba ủ thế bẩn ba ủ nó à ba bể ở đồng xài một ra bể nha một ra bể thế thật sự à con
nó mà nên trong ý là thì cho kia nó cho là không cho họ cho thì nó sẽ cho không cho thì cái cần đầu nó nè cái luôn hiện là cái luôn hiện là nó lại luôn nó ta là nó thì nó tất cả nó rồi Thank you.
chế cái hệ mà nồi móng cột kế nè bán còn sợi thế chỉ là giờ tôi gọi là đi ở những con nồi thì kia đấy thôi giờ nó nhét kho đấy kho bà chị bà chưa cô nào hả lý chị bò chị lên đây tôi chưa một cái nó nữa tôi lo thế này kia lột khăn ba lột khăn ba nó là luôn này lột tan thon lột không làm ba tan để cho tay à nhớ sang khóa thế tua nữa nó ไอ้ต้นที่เป็นนี่มันหัวนะไอ้ต้นแล้วนี่แม่ก็ปลูกต้นนี้ตัวเราจะเป็นหัวก็ต้นหัวนะแม่เนาะมันเป็นปลาปอกต้นนี้นอนในตัวกันหัวนอนไปย่างนะตัวหลังเดียวตัวตัวอะไรตัวถั่วลู่เอ๋กอลี่กอลี่หิมเป๊ะมันมองเล่นเลยตัวนั้นเดียวเราชอบไปนอนมันนี่อันนี้เราชอบไปนอนชั้นรู้ที่จิกุเนี่ยนอนแต่ชอบไปนอนอาจิปอนเนี่ยปอนเราไปมั้งใช้มันจะใช้จะตัวปอนเนี่ยนะไอ้จะมันได้ตัวมีอยู่นะย่อมมองหัวเตือนจิตลุลวงนี่อันนี้เออที่ไอ้ย่อก็ตัวเราอย่าตัวนี้ตัวตัวเนตี้อ่ะตัวตัวเนตี้เจ้าตัวเตี้ยเราตัวเราตัวละนอนเอตัวมีอยู่นะตัวละเจ้าตัวมามาละเอ็งแต่ใช่นอนย่อหัวเตือนมั้งเอแต่ฉันน่าจะนึกว่าเราลังเหลือซื้อเนื้อชิปป้องมันใช้เนื้อเนื้อขาตื้อเลยแหละเออฮะเท่าเอน้องเหลือให้เจ้าอื้อมาเนี่ยให้เตี๋ยเลยเจ้าตัวมอดเราหอมล้องนอนหลับนะเจ้าตัวมอดจะหอมล้องนอนหลับอ๋ออาจารย์เขาไม่ต้องนอนหุ้นตัวมาเตี๋ยมอดเราชอบอีน่ะอืมที่จะมอดชอบอีตาฉันไม่บอกแค่ฉันมาตุนแล้วมาหุ้นจิกาเต้สตงฮะแต่ฉันน่ะหุ้นจิเต้เออจิเต้เลยฉันจิทาเลยนี่ปอปั๊บปอเนี่ยนะนี่จังใช้แล้วก็เก๋อแต่ฉันเนี่ยเอ็นนี่มันต่อสูงแล้วเอ็มก็หนูตุนก็สตงฉันหนึ่งยังก็ตุนมาเต้จิป้าเองป้าวจิป้าวเต้จิป้าวอ่ะเต้ตุนเนี่ยเต้ตุนเนี่ยน่ะแต่ฉันน่ะตุนเนี่ยน่ะตุนน่ะตัวหุ้นเก่าแน่เลยอ่ะเนี่ยแต่ป้าวเออตุนเนี่ยตอนน่ะเออเขาตัวนั่งอยู่เขาตัวนั่งอยู่ละนะโอ้จุดเป้าที่ไหนเขาสมัยปิดจุดเนี้ยฉันน้อยนี่เนี้ยนี่เนี้ยเจนี่เนี้ยเขาชอบอีเทียนหัวเฟ่เหรอหัวเฟ่หัวหอมเบื่อตัวหอมเบื่อตัวอืมอย่าแต่หัวเฟ่มันก็มันเทียนเอ็นเนี่ยเนี่ยเป้าเลยตุ้มเป้าก็เจนี่ไปน้ำต่อส่วนเลยไปต่อส่วนเลยเลยเออพูดจากทุกที่เอาไม่ไปอาก็แล้วมันก็สิเป็นอะไรที่ติดจิตจ้องเนี่ยตาหลังตาตีจ่อเอ้ยน้องทำอะไรจัง天啊，那老烟灰都跟到你天了，卖钱卖的。
叫什么？有些人就这想让你在你屋里家好呢。เมื่อติมเนี่ยหน่อยสองทุ่มหน่อยมั่งหัวน่าเหมือนน่ามาเห่าตาเลยเนี่ยมันยังรู้จักเป็นอะไรเลยชิบโต้เนี่ยเกาะเนี่ยจะได้มาตีลาแน่ขนาดขอตื่นเนาะติมเนี่ยชอบชอบหรอเดี๋ยวมึงมาไปยังเต๋อโมลี่มึงรอไปชิมย่าเหรอโอ้โหรอตัดชิลเลอร์มาตัดชิลเลอร์ลี่ลูกเต๋อเนี่ยมอลลี่ลี่เองไอ้เจ๊มัวตะกี้เนี่ยไอ้เจ๊เนี่ยมัวตะเวสก็เจ๊ก็อยากชาคุกุเจ๊ติดทอดได้เลยเจ๊ติดเสียชิ้นใหญ่เลยผมมึงน่าจะยังไม่เสียชิ้นใหญ่จุดๆเจ๊มันจะต้องจ่อเทียถ้าต่อจ่อเนี่ยถ้าต่อจ่อจะมึงจ่อเทียเนี่ยเนี่ยเป็นตัวมือเจ็บเป็นมือต่อตลาดผู้สีต่อเนี่ยตัวใหญ่เนี่ยเป็นตัวจังดูอยู่ที่ตัวแล้วจังตรงมาตัวจังดูยังจีเจ้ามาให้ดิโอ้ยนี่ก็ชิลล์นี่จะไปโอเคแทไปถามแต่ได้ลงชิชาจีได้ไหมได้ลงเหรอตลาดผู้สีนะผู้สีเหลืองพันบาทเราไปท่าตัวลอยอ่ะเนี่ยตัวจอดได้เลยจอดนานนิดจีเต้าเองเต้าเลยยังหลับนั่งรอนิดหน่อยเดี๋ยวตัวจะป้องส่งจีตุจีเต้าหมอนนอนนิดแม่ฮะเนี่ยสังเกตที่มันโตช่วยยาหายตีนั่นล่ะสังเกตที่มันจะโตช่วยแต่ยังมันยังหลงบ้างกูติดชี้ชี้ช่วงติดชี้ต้องเกลี่ยนี่แต่เนี่ยเราเจอตัวจริงตัวตัวก็เนี่ยอยู่ลาป้องยังเนี่ยเจ้ากูไปจมูกจมูกเหรอยืดปลาหอยนึกเจ้ากูลงมือนึกเจ้าเกล้าของกลิ่นตรงไอ้กูสามารถจะป้องได้จมูกหายใจมึงจริงแล้วเนี่ยจมูกอยู่อ่ะตานั่งมาจีนั่งเงี้ยเลูกเกียวท่อจีท่อไม่เท่ใช่ไหมเงี้ยท่อทั้งโลกลูกเด้งร้องท่อเนี่ยร้องท่อจีท่อเด้งอะไรท่อมก็เขาโอ้ลูกเจ้าสาวจีจะเชิงกันได้ไม่ใช่ใช่ไหมแล้วเจ้าสาวเลยเจ้าอยู่จะเช็คกันเต็มจริงๆนะชาวบ้านตาลวกบอกตาลวกสุดนอนอะไรสุดนอนหรอลำนุ่งใช่ลูกน้องกำเบิ้งมันตัวเลยช่วยใช้เสื้อผ้าตัวเราทำเบียนสามารถเจ๊ไปหายมันเทียดก็ลาเช่หมดก่อนเลยไอ้ตัวนี้ตะล่าเลยจ้าเนอะตัวย่อตะล่าเนาะซีเพื่อมันนู่นตัวย่อย่อตาเราเลยผู้ชิบปอดเลยเทียนเนาะเจ็บเฮ้ยมันที่ตะล่าเนาะซีเดี๋ยวเอาปอดปอดมันนู่นปอดเลยย่อจะซีปอดปอดแม่ตะกินเยอะใช่ไหมแม่ก็เลยอยากให้เจ้าเป็นเยอะแต่ต้องกินใช่ไหมเด็กเสียในตรงเช้าอ่ะ
chế mà trong kia Okay.